షో మధ్యలోనే సుధీర్ని హక్ చేసుకొని మరి ప్రపోజల్ చేసిన ప్రియమణి. సుడిగాలి సుధీర్ బుల్లితెరలో ఒక స్టార్ హీరోకి ఉన్నంత క్రేజ్ అతని సొంతం. సినిమా పరిశ్రమకి రాకముందు మ్యాజిక్ షోలు చేసే ఈ నటుడు జబర్దస్త్లో వచ్చిన ఒక ఆఫర్తో కామెడీతో పాటు తన టాలెంట్ నమ్ముకున్న సుధీర్ కాస్త సుడిగాలి సుధీర్ అయిపోయాడు. ప్రస్తుతం కామెడియన్, యాంకర్ మరియు సినిమాల్లో కూడా హీరోగా నటిస్తున్న సుధీర్కి జబర్దస్త్ యాంకర్ రష్మి మధ్య ప్రేమాయణం నడుస్తుందని గత కొన్ని ఏళ్లుగా సోషల్ మీడియాలో వార్తలు వస్తూనే ఉన్నాయి. దానికి తోడు కొన్ని ప్రముఖ ఛానల్స్ వారిద్దరి మధ్య కెమిస్ట్రీ బాగుందని రకరకాల ప్రోగ్రామ్స్ కూడా ప్రసారం చేసి సక్సెస్ అయ్యారు. ఇలా ఛానల్స్ చేసే ప్రోగ్రామ్స్తో పాటు సోషల్ మీడియాలో జరిగే ప్రచారానికి బుల్లితెర సుధీర్, రష్మి అభిమానులు కాస్త గందరగోళంలో ఉన్న వారి మధ్య ఏదో ఉందనే ఊహ బాగుందని మరికొంతమంది అభిమానులు సంబరపడుతున్నారు. షో మధ్యలోనే సుధీర్ని హక్ చేసుకొని మరి ప్రపోజల్ చేసిన ప్రియమణి అంటూ ప్రస్తుతం సోషల్ మీడియాలో వైరల్గా మారుతుంది. మరి సుధీర్, ప్రియమణి కలిసి ఎన్నో రకాల ఈవెంట్లలో కలిశారు. వీరిద్దరి మధ్య ఉన్నటువంటి ప్రేమ అనే బాండింగ్ గురించి మాటల్లో చెప్పలేం. అయితే ఢీ షోలో భాగంగా సుధీర్ మంచి డాన్స్ పర్ఫార్మెన్స్ చేశాడు. ఇది చూసిన వెంటనే ప్రియమణి సుధీర్ని హక్ చేసుకొని ప్రపోజల్ చేసింది.